1, 2, 3, 2, 3 눈물 콧물 다 쏟으며 살려달라고 매달려봐 고통은 처음이야? 걱정 마, 내가 다 알아서 할게 더 큰 고통을 물고 돌아오마 이별의 고통을 맛보라고 이별의 고통을 맛보라고 행복에 들떠 있으라고 고통의 나락으로 추락시켜줄테니 고통은 웃음소리를 따라가는 법 장난은 여기까지 그렇게 고통이 몽그름 쳐봐 어둠 속에선 뭐든 똑같아 보이지 그렇게 고통이 몽그름 쳐봐 어둠 속에선 뭐든 똑같아 보이지 이렇게 고통이 나에게서 그리고 상처를 얻고 이렇게 고통을 살펴봐 아위에선 이렇게 고통이 흐름이 이렇게 고통이 흐이네요 다시 마치 마태라 도움말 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 히힛! 겁낼 필요없어! 비명이나 질러! 이리 가까이! 도망치기로! 외로워? 내가 도와줄게! 히힛! 히힛! 지연낭에서 창국을 맡기게 해줘! 히힛! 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 즐겨 놀자, 이거지?